สวัสดีครับ เดี๋ยวขออนุญาตเล่าสู่กันฟังต่อจากคลิปที่แล้วสักเล็กน้อยครับ หลังจากที่มีการเปลี่ยนแปลงการปกครองครับ ในปี 2475 นะครับ ก็มีการเปลี่ยนแปลงหลายอย่างครับ แต่สิ่งหนึ่งที่บ่ได้เปลี่ยนก็คือกฎหมายทั้งสี่ฉบับที่ผมเล่าสู่กันฟังครับ ก็คือประมวลกฎหมายแพ่งและพาณิชย์นะครับ ประมวลกฎหมายอาญา ประมวลกฎหมายวิธีพิจารณาความแพ่ง ประมวลกฎหมายวิธีพิจารณาความอาญาครับ ก็ยังคงใช้อยู่ครับ หลังจากมีการเปลี่ยนแปลงการปกครองนะครับ ใช้มาจนถึงทุกมื้อนี้ครับ บางฉบับเนี่ยครับ มีอายุประมาณ 100 ปีแล้ว คือประมวลกฎหมายแพ่งและพาณิชย์ในฉบับที่ 1 ครับ เพิ่นประกาศใช้ในปี พ.ศ. 2468 ครับ ปีนี้ก็ปี 2000 เท่าไหร่ละ 2569 ครับ ก็ผ่านมา 100 ปีแล้ว แต่นะครับ ก็มีการแก้ไขบทบัญญัติบางกรณีครับ ที่อาจจะบ่ทันสมัยครับ ให้เข้ากับยุคทันสมัยแล้ว เพราะฉะนั้นแล้วครับ กฎหมายทั้งสี่ฉบับนี้เป็นกฎหมายที่เกิดขึ้นก่อนมีการเปลี่ยนแปลงการปกครองครับ พอหลังจากมีการเปลี่ยนแปลงการปกครอง ก็ยังคงใช้อยู่จนถึงทุกมื้อนี้ครับ ก็เลยเป็นกฎหมายที่อาจจะเรียกว่าบ่ได้มาจากประชาชนโดยตรง คือบ่ได้มาจาก ส.ส. เพิ่น ส.ส. เพิ่นบ่ได้นำเข้าสู่รัฐสภาครับ แต่ว่าเป็นกฎหมายที่ในหลวงนะครับ ท่านพิจารณาแล้วเห็นว่าเป็นประโยชน์กับมหาชนชาวสยามนะครับ เป็นประโยชน์มาจนถึงฮอดทุกมื้อนี้นะครับ เดี๋ยวขออนุญาตเล่าต่อจากคลิปก่อนพุ้นครับ เฮากำลังเว้าสู่กันฟังว่าหลักการสิ่งที่น่าสนใจในประมวลกฎหมายทั้งสี่ฉบับนี้มีหยังที่น่าสนใจแน่ครับ ก็จะเล่าสู่กันฟังในรายละเอียดครับ เผอิญครับ สองสามมื้อ หรืออาจจะสี่มื้อที่ผ่านมาครับ กำลังมีข่าวดังนะครับ ข่าวดังเกี่ยวกับการทุจริตสอบนะครับ ก็เลยจะขออนุญาตเล่าความแตกต่างกันระหว่างกฎหมายแพ่งกับกฎหมายอาญานะครับ ก่อนจะนำไปสู่กระบวนการพิจารณาทางอาญาครับ กฎหมายแพ่งครับที่เฮาเว้าสู่กันฟังมันเป็นเรื่องความผูกพันกันระหว่างบุคคลกับบุคคลนะครับ สิ่งสำคัญคือในกฎหมายเขาใช้คำว่ามีการโต้แย้งสิทธิ์ ในวิแพ่งครับ มาตรา 55 เพิ่นจะว่าเมื่อมีการโต้แย้งสิทธิ์ก็ไปใช้สิทธิ์ทางศาลครับ แต่ว่าในกฎหมายอาญาครับ เพิ่นสิเบิ่งว่าเมื่อมีความผิดเกิดขึ้นนะครับ บุคคลที่ได้รับความเสียหายนี่ครับ ถือว่าเป็นผู้เสียหายบ่ เป็นผู้เสียหายโดยนิตินัยบ่ อย่างเช่นกรณีที่อันเจ้านี่ไปจ้างเขาเพื่อที่จะให้เขาโกงข้อสอบให้เจ้าไปผ่านในการสอบโดยที่บ่ถูกต้องตามกฎหมายครับ ถ้าเกิดว่าเฮาไปจ้างเขาแล้ว เฮาบ่ได้ตามที่ตกลงกันครับ ถือว่าเฮาเป็นผู้เสียหายโดยนิตินัยบ่นะครับ ถ้าเกิดว่าเฮาฮู้อยู่ว่าสิ่งที่เฮาเฮ็ดนี่เป็นการกระทำความผิดครับ เป็นการที่เฮานี่รู้ มีส่วนได้เสีย มีส่วนเกี่ยวข้องกับกฎหมาย เพิ่นถือว่าบ่ได้เป็นผู้เสียหายโดยนิตินัยครับ บ่สามารถที่จะไปขอให้ศาลรับรองคุ้มครองสิทธิ์โดยที่เฮาเป็นผู้กระทำความผิดเองได้ เอ๊ะ แล้วกรณีใดที่จะถือว่าเป็นผู้เสียหายครับ เดี๋ยวคลิปหน้ามาเล่าสู่กันฟัง เพราะว่าเนื้อหาในเกี่ยวกับผู้เสียหายทางคดีอาญานี่ เนื้อหาค่อนข้างที่จะหลายครับ เดี๋ยวอาจจะแยกเป็นหลายๆ คลิปครับ ท่านใดสนใจเดี๋ยวติดตามคลิปต่อไป คลิปนี้ลาไปก่อน สวัสดีครับผม